원경이라는 드라마 보셨어요? 궁에서 수많은 이들이 그렇게 권력을 위해 목숨 건 투쟁을 했을 거예요. 어쩌면 지금도 현실에서 일어나는 일들일 겁니다. 얼마 전 종묘에 다녀왔어요. 한때는 절대적이던 왕과 왕비의 권력도 이제는 위패론만 남아있습니다. 헛되고 헛되니 모든 것이 헛되도다. 이 말을 한 사람은 바로 솔로몬이에요. 솔로몬은 누구보다 많은 것을 가진 사람이었지만 세상에서 취한 어떤 것도 영원할 수 없음을 말합니다. 근데 종묘에서 또 하나 깨달은 건 왕은 사라졌지만 역사와 문화는 영원히 남았다는 거예요. 결국 우리가 남기는 것은 성과가 아니라 가치입니다. 한 사람의 부와 권력은 헛되이 사라지지만 그가 창출한 가치는 영원히 남습니다. 그러니 우리 무엇을 가질 것인가 보다 무엇을 남길 것인가를 생각하며 살아요.